హాయ్ అండి. నా పేరు అజయ్ భక్తి. నేను ఇలా యాక్చువల్లీ బయట రావడానికి కారణం ఏంటి అంటే నేను చూసిన మల్లేశం అనే మూవీ. ఇప్పటికి నేను ఆ మూవీ చూసి 1 డే అవుతుంది. కానీ ఆ మూవీ తాలూకు అంటే ఆ మూవీ నా మీద చూపించిన ఇంపాక్ట్ చూసారు ఇంకా నాకు ఇప్పుడు కూడా తగ్గలేదు. అదే ఆ మూవీలో అవే క్యారెక్టర్స్ ఇంకా నాకు గుర్తొస్తూ ఉన్నాయి. ఎస్పెషల్లీ ప్రీదర్స్ చేసిన మల్లేశం క్యారెక్టర్ కానివ్వండి, ఝాన్సీ గారు, మిగతా వాళ్ళందరూ చాలా కొత్త వాళ్ళు. వాళ్ళందరూ ఫంటాస్టిక్ జాబ్ అనమాట. అసలు వాళ్ళు ఎవ్వరు కొత్త వాళ్ళు అనిపించలేదు. హై టెక్నికల్ వాల్యూస్తో తీసిన మల్లేశం మూవీ అదిరిపోయింది. అసలు నేను చూసిన బయోపిక్స్లో, ఈ మధ్యకాలం చూసిన బయోపిక్స్లో నాకు విపరీతంగా నచ్చిన మూవీ మల్లేశం. అందరూ కొత్త వాళ్ళు అండి. డైరెక్టర్ కూడా రాజ్ రాచకొండ అనే అతను ఏం తీశాడండి. అసలు ఎక్కడ ఎమోషన్ డ్రాప్ అవ్వకుండా అసలు సినిమా స్టార్టింగ్లోనే కళ్ళలోంచి నీళ్ళు వచ్చినాయి. అంత బాగున్నాయి అసలు సీన్స్ కానివ్వండి, వాళ్ళు స్క్రీన్ ప్లే కానివ్వండి. మల్లేశం అనే అతను యాక్చువల్లీ అతను పడ్డ తాపత్రయం, ఒక కొత్త పరికరాన్ని కనిపెట్టడానికి అతను పడ్డ తాపత్రయం కానివ్వండి, ఇవన్నీ కూడా నాకు చాలా బాగా నచ్చినాయి. అందరూ కొత్త వాళ్ళు కలిసి తీసిన ఈ సినిమాని మీరు అందరూ చూడాలి. మీరు అందరూ చూసినప్పుడే వాళ్ళని ఇంకా ఎంకరేజ్ చేసినట్టు అవుతుంది. తప్పకుండా చూడండి మల్లేశం మూవీ. ఒకసారి కాదు, నేను చెప్తున్నాను, ఒకసారి మీరు చూస్తే మీరు తప్పకుండా మళ్ళీ రెండోసారి ఎప్పుడెప్పుడు చూద్దామా అని చెప్పి మీకు అనిపిస్తుంది. అంత బాగుంది మూవీ. ఇవన్నీ పక్కన పెడితే కెమెరా వర్క్ కానివ్వండి, సౌండింగ్స్ కూడా అసలు మామూలుగా లేవు. నాకైతే ఇంకా ఆ క్యారెక్టర్స్ ఇంకా మైండ్లో ఉన్నాయి. ఇంకా అదే నేను నైట్ కూడా అవే క్యారెక్టర్స్ అన్నీ గుర్తొస్తూ ఉన్నాయి. వాళ్ళ ఆర్టిస్టుల పర్ఫార్మెన్స్ కానివ్వండి, ప్రీదర్స్ ఎక్స్పెషల్లీ అతను చేసిన పర్ఫార్మెన్స్ అదే మైండ్లో రన్ అవుతూ ఉంది. ఇటువంటి సినిమాలు ఎప్పుడూ రావు, అప్పుడప్పుడు వస్తూ ఉంటాయి. వచ్చినప్పుడు మీరు అందరూ చూసి ఎంకరేజ్ చేయాలి. చిన్న సినిమాల్ని, కొత్త వాళ్ళని ఎంకరేజ్ చేసినప్పుడే ఇంకా కొత్త స్టోరీస్, కొత్త యాక్టర్స్ కూడా రావడానికి అవకాశం ఉంది ఇండస్ట్రీకి. మళ్ళీ చెప్తున్నాను, అస్సలు మిస్ అవ్వద్దు సినిమాని. తప్పకుండా చూడండి. థ్యాంక్ యూ.